หมู่สัตว์ทั้งหลาย คนเฮา หรือทุกๆ คนนี่แหละ เกิดมาก็บ่รู้ ก็วันเกิดของเจ้าของ วันตายก็บ่รู้ วันเกิดก็บ่รู้ อยู่กับไผก็บ่รู้ เฮ็ดอิหยังอยู่ก็บ่รู้ ทำไปเพื่ออิหยังก็บ่รู้ สิตายเมื่อใดก็บ่รู้เนาะ หาอยู่หากินไป เป็นจั่งซั้น แล้วจั่งว่า วันเกิดก็บ่รู้ วันตายก็บ่รู้ อยู่กับไผก็บ่รู้อีก มีแต่แนวบ่รู้ บ่รู้สึกฮอดตัวเองอีก พวกไก่ พวกนก อยู่กับข้าว อยู่กับแมง หาอยู่หากินแต่ละมื้อแต่ละเว็น คิดหาหนอน แมลง เม็ดข้าว พวกเสือ พวกสัตว์กินเนื้อ อยู่กับเนื้อ คิดถึงกวาง คิดถึงกระต่าย เป็นเครื่องอยู่แค่เครื่องกิน สิกินไปถึงไหนก็ไม่รู้อีกคือกัน พวกปลาก็หากินตามตะไคร่น้ำ หรือกินกันเอง จักสิกินไปฮอดตายเมื่อใดก็บ่รู้อีก นั่นแหละ จั่งว่าแต่ละคนแต่ละคนเกิดมาเฮ็ดหยังนี่ เกิดมาก็บ่รู้ตัวเอง สิตายก็บ่รู้ตัวเอง กระทำการทำงานต่างๆ ก็บ่รู้ว่าทำไปเพื่อหยังอีก แล้วเทียบเบิ่งเด้อ คนเฮาต่างจากสัตว์เหล่านั้นหม่องใด และโดยความหมายของพระพุทธเจ้าเพิ่นว่าสัตว์ทั้งหลาย หมายถึงคนพร้อมเด้ บ่ได้แม่นว่าอันหมูหมากาไก่อย่างเดียวเด้ เพิ่นเว้ารวมเลย สัตว์ทั้งหลาย ผู้อาศัยตัณหาเป็นเครื่องอยู่นั่นน่ะ แต่ว่าไม่รู้ว่าสิหาไปถึงไหนอีก เข้าใจคำว่าบ่ฮู้ว่าเฮ็ดหยัง บ่ฮู้สึกตัวว่าตัวเองเฮ็ดหยังอยู่บ่ แล้วก็เข้าใจคำว่าบ่รู้ว่าอยู่กับไผอีก เข้าใจอยู่บ่ บ่รู้ว่าเฮ็ดไปเพื่อหยังอีก นี่แหนะ มันธรรมดาเด้ จั่งซั้นแหละ จั่งว่า คำว่าบ่รู้ว่าอยู่กับไผนี่ หาที่อยู่อันแท้จริงและแน่นอนบ่ได้นี่แหนะ คิดออกอยู่บ่ ตื่นขึ้นมาแต่ละมื้อแต่ละเว็น บ่ฮู้เด้ว่าอยู่กับไผ อยู่กับบุคคลผู้นั้น บุคคลที่ยินดีพอใจซึ่งกันและกัน พ่อแม่ปู่ย่าตายาย ลุงป้าอาอาว ลูกหลานเหลนหล่อน อยู่ อันนี้อยู่นี่คือคิดเด้ ความคิดนี่อยู่กับพวกนี้ คิดถึงคนผู้นั้น แบบนั้นแบบนี้ คิดถึงคนผู้นั้น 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 คิดถึงสัตว์เหล่านั้น คิดถึงสัตว์เลี้ยง พวกงัว พวกควาย พวกหมา พวกไก่ คิดถึงปลา คิดถึงเป็ดไป คิดถึงนกไป นั่นแหละ ก็เลยว่าบ่ฮู้ว่าอยู่กับไผ เข้าใจบ่ล่ะ คำว่าบ่ฮู้ว่าอยู่กับไผ หาที่อยู่แน่นอนอันแท้จริงของเจ้าของก็บ่มี อยู่กับบุคคลที่รัก และบุคคลที่เกลียด คนที่บ่พอใจกัน เดี๋ยวก็คิดถึงผู้นั้น จั่งเป็นตาซังเนาะ จั่งซั้นจั่งซี้ คิดไปเด้ ผู้นั้นเห็นแก่โต ผู้นี้เป็นแบบนั้น ผู้นี้มักลัก ผู้นี้มักเว้าพื้นคน นี่แหละจั่งว่าเฮ็ดอิหยังอยู่ก็ยังบ่รู้ บ่รู้ว่าตัวเองเฮ็ดหยังอีก แล้วก็บ่รู้ว่าตัวเองอยู่กับไผอีก จริงหรือบ่จริงล่ะ คิดเบิ่งในตัวเองเด้อ แต่ละมื้อคิดถึงผู้ใดนี่ มีที่อยู่ที่แน่นอนหรือยัง บ่มี นั่นแหละ บ่อยู่กับตัวเองอีก นั่นแหละ จั่งว่าน่าสลดสังเวชซั้นดอก หาอยู่หากิน พวกหมา พวกเสือ เฮ็ดเขตหากินของเจ้าของเอง เยี่ยวใส่เป็นสัญลักษณ์เครื่องหมายว่า นี่คือเขตของกู พวกคนปักหลักฮั้วหลักแดน บ่ต่างจากหมา บ่ต่างจากเสือ บ่ต่างจากสัตว์ เขตของกูห้าม นี่เห็นบ่ล่ะ มันต่างจากสัตว์หม่องใด ถ้าสิเว้าเรื่องแล้ว นี่เด้ที่พระพุทธเจ้าเฮาเพิ่นเว้ารวมๆ ไว้ สัตว์ทั้งหลาย อย่าคิดว่าเจ้าของนั่นดีเด่นกว่าเขาเด้ ถ้าสิพูดถึงผู้มันเลวแล้วน่ะ มันเลวยิ่งกว่าสัตว์อีก เลวยิ่งกว่าสัตว์ แม่นบ่ล่ะ สัตว์นี่กินแค่อิ่มเด้ บ่ได้หาเกียรติ บ่ได้หาศักดิ์ศรี บ่ได้หาคนมายกย่องเด้ บ่ได้ลำพองตัวเองขึ้นมาว่าเป็นผู้เก่งกล้าสามารถ บ่ได้มาอวดว่ารวย บ่ได้อวดว่าเป็นผู้มีความรู้มาก นี่แหละจึงบอกว่าเลวกว่าสัตว์อีก จั่งซั้น นี่เทียบเอาตัวนี้ พอเข้าใจหรือยังแต่ละคนบัดนี้ว่าตัวเองนั่นน่ะ บ่เคยอยู่กับตัวเอง วันเกิดก็บ่รู้ วันตายก็บ่รู้ ที่อยู่อันแท้จริงของตัวเองก็บ่รู้ แม่นบ่ล่ะ พวกขายของก็อยู่นำลูกค้า อยากให้ผู้นั้นผู้นี้มาซื้อของเจ้าของ อยู่นำความอยากรวย อยู่นำความอยากเบิดหนี้เบิดสิน อยู่นำเรื่องราวต่างๆ เนี่ย คือกัน ก็เลยบอกว่า บ่ฮู้ว่าเจ้าของเฮ็ดหยังอยู่ เนี่ย บ่รู้เลยว่าเจ้าของเฮ็ดหยังอยู่อีก แล้วก็บ่รู้ว่าอยู่กับไผอีก จริงบ่ล่ะ หาที่อยู่อันแท้จริงแน่นอนก็ไม่ได้ ก็ไม่มี บ่ได้ บ่มี นั่นแหละจั่งว่า ถ้าว่า คนบ่จักหยังก็อยู่เฮือนเด้ล่ะ นะ เขาบ่ได้หมายความว่าจั่งซั้นดอก เขาหมายความว่าความคิด เจ้าไปอยู่กับไผ ไปสร้างความรู้สึก รัก พอใจ เกลียด ไม่พอใจกับไผ ในบุคคลสัตว์สิ่งของนี่ หาความเที่ยงแท้แน่นอนของที่อยู่ตัวเองก็บ่ได้ เห็นบ่ล่ะ เลยบอกว่ารู้ เทียบแล้วต่างจากสัตว์บ่ พวกเจ้าว่า ล้ำเขตแดนกันนิดหน่อย หรือฟาดหญ้ามา ทั้งที่ตั้งใจและบ่ตั้งใจนิดหน่อย สัตว์กันฆ่ากันได้ ก็เลยว่ามันบ่ได้ต่างกันดอก กับเสือ กับหมา พวกหมาใน หมาป่า เวลามันสิไปหากิน มันสิเยี่ยวเป็นเขตแดนไว้ คนก็คือกันนั่นแหละ ปักฮั้วไว้ บางทีมือเขาไปสูดยู้ฮั้วไปจักหน่อยก็ว่าล้ำเขตแดนกัน กัดกันเนาะ เป็นจั่งซั้น บ่ต่างจากหมาดอก เนี่ย จึงว่าบ่รู้สึกโตอิหยังจักอย่าง สมบัติอันใดเป็นของที่แท้จริงของเจ้าของบ่ ที่หามามากๆ ที่พวกเฮาหากันอยู่นี่ เรียกว่าหาไปเพื่อหยัง หาไปเพื่อความสุข หาไปเพื่อความเจริญ หาไปเพื่อความมั่นคงของชีวิต นี่คือพวกเฮาคิด จักบ่ แต่ความสุขอันแท้จริงมันมีอยู่บ่ในโลกอันนี้ เนาะ ความเจริญ ความมั่นคง ความถาวร ความเป็นหลักเป็นฐาน มันมีอยู่ มันบ่มีเด้ มีแต่อนิจจัง มีแต่ทุกข์ มีแต่อนัตตาเท่านั้น เอาอันใดมาเป็นหลักประกันความมั่นคงของชีวิตเจ้าของ บ่มีเลย นั่นแหละ หันเข้ามายังความสลดสังเวชตัวเอง สิได้สมบัติอันแท้จริงของเจ้าของที่หามาได้บัดนี้ ผู้ใดบาดสิตายก็ตาเลือด ตาค้าง ตาฟาง ตามัว หาหม่องอยู่ตัวเองโดยแท้จริงก็หาบ่ได้ เวลาว่าสิตายมา เหลียวเบิ่งหน้าลูก เหลียวเบิ่งหน้าผัวหน้าเมีย เหลียวเบิ่งหน้าลุงป้าอาอาว ก็บ่มีผู้ใดซ่อยอิหยังผู้ใดได้เลย เห็นบ่ ตายไปกับความรักคนนี้ ตายไปกับความเกลียดคนนี้ แต่ว่าสิตายไปกับอยู่กับผู้ใดกันแน่ ในระหว่างลูกหลายคน ในระหว่างพ่อแม่ ในระหว่างหลานเหลนหล่อน ในระหว่างสัตว์เลี้ยง บ่รู้ว่าสิไปอยู่ไหนกันแน่ นั่นแหละ อารมณ์ความรู้สึกนั่นแหละ สิเป็นตัวพาไป เพราะว่าตัวของเฮ็ดหยังก็บ่รู้โต จักว่าล่ะ บ่ได้รู้สึกโตอิหยังเลย ว่าเฮ็ดหยัง ทรัพย์สมบัติอันใดมันซ่อยได้บัดนี้ ก็จั่งซั้นแหละ จั่งว่า ทางออกจากสิ่งทั้งหลายเหล่านี้ ออกจากความบ่รู้ พระพุทธเจ้าถิ่มอริยสมบัติไว้ให้เฮาทุกคนเลย ธรรมะของพุทธเจ้านี่ หาที่สุดที่ประมาณบ่ได้ เพิ่นถิ่มไว้ให้แล้ว แต่ว่าเฮาบ่ไปหยิบฉวยเอามากินเอง เฮาบ่นำเข้ามาใส่ในชีวิตเฮาเอง นั่นแหละ เฮาจึงบ่รู้จักหยัง แล้วก็บ่อยู่กับตัวเองพร้อม อยู่กับความร่ำรวย เกียรติยศศักดิ์ศรี อยู่กับบุคคลที่รักกับบุคคลที่เกลียด อยู่กับสมบัติที่เข้าใจว่าเป็นความเจริญและมั่นคง มันบ่มีอิหยังมั่นคงดอก บ่มีจักอย่างในโลกนี่เด้อ จั่งว่าแต่กี้เฮาไปอยู่ไส เฮาเฮ็ดอิหยังอยู่ เฮารู้ตัวเองอยู่บ่ บัดนี้ฮู้ บัดนี้ฮู้ ฮู้ว่าสิ่ง วันเกิดก็บ่รู้ วันตายก็บ่รู้ บ่รู้ว่าเจ้าของอยู่กับไผอันแท้จริง หาที่อยู่แท้จริงก็อยู่บ่ได้ บัดนี้นำธรรมะของพระพุทธเจ้าเข้ามา สมบัติที่กองไว้มากมายมหาศาลนั่น ขึ้นอยู่กับเฮาสินำเข้ามาดื่มกินบริโภคเองเด้ นั่นแหละ เพิ่นก็บอกอยู่ อริยสมบัติ เป็นสมบัติอันเที่ยง เป็นสมบัติอันมั่นคง อานาปานสติ ลมหายใจเข้าออก เฮาเกิดมากับสิ่งที่เฮามีอยู่ แต่ว่าเฮาบ่เคยอยู่กับมัน เข้าใจบ่ล่ะ บ่เคยอยู่กับมันเลย นั่นแหละ จึงบอกว่า สมบัติของพระพุทธเจ้าจึงเป็นสมบัติอันมั่นคง ที่พระองค์ถิ่มไว้แล้ว พวกเฮาบ่นำมาใช้ บ่นำมากินเอง ก็เลยดิ้นรนหาความสุขจากที่อื่น อันเป็นรูป รส กลิ่น เสียง สัมผัส อารมณ์ เนี่ย ไปฝากชีวิต ไปฝากความหวัง ไปฝากไว้กับสิ่งทั้งหลายเหล่านั้น บางคนของน้อยๆ อย่างเช่นบางคน ต้นบักม่วงเกิดอยู่กลางนา เด็กน้อยมันไปหา เอาค้อนดึกเอา กินหน่วยสองหน่วย กล้าเอาชีวิตตนเองแลกกับแค่บักม่วงหน่วยสองหน่วยน่ะก็มีเด้ รู้จักบ่ว่ามันกล้าแบบใด สูนเคียดแค้น บ่พอใจ หึงหวงของกู เข้าใจบ่ล่ะ จ่มให้เด็กน้อย บ่มีปัญญาปลูกกินเอง พ่อแม่สูบ่สั่งสอน นี่ อารมณ์มันเกิด เห็นบ่ เบิ่งดูนั่น ทั้งชีวิตนั่นน่ะ แลกกับของพอส่ำนั้นนะ ห่ามันตายตอนนั้นเด้ มันไปนรกเลยเด้ มันคุ้มค่ากันอยู่บ่ กับสิ่งที่กำลังหวงอยู่นั่น นี่ล่ะ เห็นบ่ล่ะ ก็เลยว่าบ่รู้ว่าหาไว้เพื่อหยัง เฮ็ดไปเพื่อหยังอีก แล้วก็อยู่กับสิ่งใดอีก ได้อยู่กับตัวเองหรือบ่อยู่กับตัวเองก็ไม่รู้อีก เนี่ยคือความไม่รู้ เห็นบ่ ห่าคนก็ตาย เจ็บปวดเคียดแค้นมา ที่จริงบ่แม่นแนวสิสร้างความเจ็บปวดได้เลย บ่แม่นแนวสิสร้างความอาฆาตบาดหมาง บ่แม่นแนวสิสร้างนรกได้เลย จำจื่อหน้าเด็กน้อยไว้ ลูกผู้นั้นลูกผู้นี้ ไปเอิ้นเขาขึ้นเฮือนผู้ใหญ่บ้าน แต่ว่าบางคนบ่ทันถึงบ้าน หัวใจวายช็อกตายก่อนก็มี ลงนรกเลย นี่แหละว่ามันคุ้มค่าแท้บ่กับอันสาบักม่วงแมงมันส่ำนั้น คุ้มค่าแท้บ่กับบักหุ่งหน่วยเดียวจั่งซี้ คุ้มค่าแท้บ่กับอ้อยดำลำดำต้น บักเขียบดำต้น คุ้มค่าแท้บ่กับบักพริกดำหน่วยนี่ เนี่ย ชีวิตของคนเบิ่งดูมันหาค่าเจ้าของเป็นอยู่บ่ แม่นบ่ล่ะ มันคุ้มค่าแท้บ่ บางคนหวงไฮ่หวงนาเจ้าของ เข้าใจว่าเป็นของเจ้าของละ คือนั่นแหละ มันอยู่กับสิ่งนั้น คนไปเลี้ยงงัวเลี้ยงควายบ่ได้เด้ เหยียบคันนากูกิ้วเบิดแล้ว จั่งซั้นจั่งซี้ ตีงัวตีควาย อย่าลืมอารมณ์เจ้าของกำลังตีงัวตีควายผู้อื่น แล้วก็ไล่ฆ่าเด็กน้อย ไล่ขู่ไล่ฆ่า บ่แม่นฆ่าตาย อาจจะไล่ขู่สูน แล้วก็จ่มด่าแกล้งผู้ใหญ่บ้าน หรือประกาศความนั้นความนี้ อารมณ์นี่พุ่ง พุ่ง พุ่ง เบิ่งดูหั่น ของมันก็อยู่ของเก่าของมันนั่นแหละ นั่นแหละ เห็นบ่ล่ะ มันบ่ธรรมดาเด้ เกิดมาทั้งชีวิต เอาแลกกับของพอส่ำนั้น แลกกับขี้นะ ชีวิตตัวบ่ได้มีค่าหยัง มันสมแล้วล่ะ ที่มันตายลงไปนรก หลายๆ คนที่มันเป็น เข้าใจบ่ล่ะ นะ เพิ่นสอนแสดงธรรม โลกนี้ถ้าขาดเมตตาเป็นเครื่องครองโลกแล้ว ขาดเมตตาเป็นเครื่องประสานสมานมิตรแล้ว ขาดการให้ทานซึ่งกันและกันแล้ว จะเป็นอันว่าบุคคลทั้งหลายเหล่านั้นบ่มีค่าอิหยังเลย จึงบอกว่าเลวกว่าหมาอีก เลวกว่าสัตว์ มันธรรมดาเด้ มันเป็นหยังสิว่าเลวกว่าสัตว์ได้ มันลงนรกพุ้นเด้ มันตาย แม่นบ่ล่ะ ตายในความหึงหวง เขา เด็กน้อยลักบักเขียบดำหน่วยนี่ มันเอาชีวิตทั้งชีวิต แลกมันทั้งภพ แลกมันทั้งชาติเลยว่าธรรมดาเด้ ถ้ามันได้ลงไปแล้ว ยามใดมึงสิได้เกิดมาเป็นคนอีก จักอสงไขยใดเด้ มันสิได้เกิด มันธรรมดาเด้ คิดว่ามันง่ายบุ เกิดเป็นคน ตั้งแต่คนก็ยังเกิดยากคักแล้ว เพิ่นเทียบไว้เต่าตาบอด 100 ปี โผล่ขึ้นจากน้ำลึก โผล่ขึ้นมา กว่าสิเข้าสู่กระบอกไม้ไผ่เพียงกระป๋องมัน หัวมันซุบเข้าไปในกระบอกที่เขาตัดไว้อะ อย่างดีแล้ว นั่นแหละ 100 ปียังโผล่เทื่อหนึ่ง น้ำนี่กว้างเวิ้งว่าง 42 แสนโยชน์ โยชน์หนึ่งมี 16 กิโล แต่พวกเจ้าเอา 16 กิโลนั่นน่ะ คูณกับ 42 แสนโยชน์ แล้วม้วนใส่กันเบิ่งให้มันกลมจังซี่ มันเท่าใดบัดนี้ ความลึกก็ 42 โยชน์คือกัน ความลึก และความรอบ แล้วเต่าอยู่ระหว่างกลางน้ำ 100 ปีโผล่เทื่อหนึ่ง มีกระบอกไม้ไผ่ที่เขาตัดไว้ 100 ปีเทื่อหนึ่งโผล่เข้ามาหัวซุบเข้ากันพอดีได้ จั่งเอิ้นว่าคนเกิดได้ยากขนาดนั้น จริงหรือบ่จริงก็ไปคำนวณเอาเด้อบาดนี้ คนอยู่ในโลกนี่นับโดยทะเบียนบ้านทะเบียนโลก 7,200 กว่าล้านคน ปวกอยู่ในวัดเฮาเดี๋ยวนี้นับบ่ได้ คิดเบิ่งเอาเด้อ แล้วปวกทั่วโลกนี่มีเท่าใด คิดเบิ่ง นี่คือปวกชนิดเดียวอันนี้ ต่อมามดแดง มดดำ มดหลายๆ มดแต่ละชนิดชนิด นับบ่ได้ เทียบกับคนเบิ่งเด้อ ใกล้กันอยู่บ่ แล้วพวกไฮ พวกไล พวกสัตว์อันเป็นน้ำเมือกหรือสังเสชะ นับบ่ได้ นี่หลายเด้ สังเสชะนี่มากขนาดเด้ พวกเฮาบ่รู้ซื่อๆ เกิดไปตามตะไคร่น้ำ ใต้พื้นทะเลลึก เป็นเท่าใดกิโลเด้ แม่นบ่ล่ะ เต็มอยู่ นั่นแหละ ที่เฮามาเห็นเล็กๆ น้อยๆ คือว่าละว่าคนบ่ได้สังเกตตน คนบ่ได้สังเกตอิหยัง มันเลยบ่รู้จักหยัง เนาะ หมาในโลกมีเท่าใด เป็ดไก่ในโลกนี่มีเท่าใด ไล่เบิ่งติ เหลือบ ลิ้น ไร ยุง มีเท่าใด นับเบิ่งจำนวนนี่ นี่สัตว์ทั้งหลายมันก็ประมาณบ่ได้แล้ว แล้วสัตว์ที่เฮาบ่เห็นอีกมีเท่าใด อย่างเช่นพวกเปรตใน 12 ชนิดนะ เท่าใดอีก นรกอีก นรกแปดหลุมเนาะ เอา 2,000 คูณ เป็นเท่าใดวะนี่ นั่นแดนนรกที่เฮาบ่เห็นนะ เป็นจั่งซั้น แล้วจั่งว่าการเกิดเป็นมนุษย์มันยาก เป็นจั่งซั้น บัดนี้ความเกิดเป็นพระพุทธเจ้ายากกว่านั้นอีก นับเท่ากันบ่ได้ ขนาดมนุษย์ก็ยังเกิดยากเท่านี้ เจ้าของตอนนี้ได้อัตภาพของเจ้าของเองแล้วว่าเป็นมนุษย์ แม่นบ่ซั่น มันก็เลยคิดว่าเป็นของง่าย ก็เลยคิดว่ามันง่าย เจ้าของได้อัตภาพ แล้วความเกิดเป็นมนุษย์ก็ยากขนาดนั้นแล้ว แล้วพระพุทธเจ้าเกิดยากยิ่งกว่ามนุษย์อีก ก็สิเทียบแล้วนั่นน่ะ เพิ่นเอิ้นว่าหนึ่งอสงไขยกัป เทียบความยากการเกิดของพระพุทธเจ้าที่เกิดได้ คำว่าอสงไขยกัปมันบ่แม่นน้อยเด้ 160 ล้านกัปเป็นหนึ่งอสงไขย เข้าใจบ่ล่ะ มันธรรมดาวะ แล้วหนึ่งอสงไขยกัปมันสิเท่าใดอีก เอา 160 ล้านมาคูณกัน 160 ล้านเทื่อ พระพุทธเจ้าถึงเกิดขึ้นเทื่อหนึ่งแหม นั่นแหละ จั่งว่าเป็นที่น่าเสียดาย เกิดมาตัวเองก็บ่รู้ตัวเองเกิดเมื่อใด สิตายเมื่อใดก็บ่รู้ อยู่กับไผอันแท้จริงก็บ่รู้อีก แม่นบ่ล่ะ นั่นแหละ แต่ว่าสมบัติที่พระพุทธเจ้าให้ไว้นี่ ธรรมะที่พระองค์รู้นี่ เปรียบดุจดังท้องฟ้า จักรวาลหาที่สุดที่ประมาณบ่ได้ เพิ่นนำเอามาสอนหยิบเดียว กำไม้ใบมือ กำไม้ในมือนี่ นิดเดียวนี่หน่อย หรือว่าเศษดินที่ปลายเล็บที่เพิ่นเอามาสอน ย่นย่อลงมาแค่อานาปานสตินี่แหม น้อยๆ นี่หนึ่งเด้บาดนี้ เป็นของบ่ยาก แต่ว่าคนกลับบ่อยากอยู่กับตัวเอง เนาะ นั่นแหละ อดีตเป็นสิ่งที่ผ่านมาแล้ว แก้ไขบ่ได้ คิดถึงเมื่อไหร่ กังวลเร่าร้อนเมื่อนั้น ภพเกิดเมื่อนั้น อนาคตก็เริ่มจากอดีตที่เฮาคิดถึงแล้วปรุงแต่งไปอยากให้เป็นไป อนาคตก็ยังมาไม่ถึง อดีตแก้ไขไม่ได้ ช่างมัน อนาคตยังไม่ถึง ช่างมันคือกัน อยู่ในปัจจุบันเอา ไผสิทำบาปทำกรรมมาเพียงใดก็ซ่างเถอะ ตะกี้เฮาไม่รู้ บัดนี้รู้ บัดนี้รู้แล้ว แต่ว่าสิอยู่กับปัจจุบันขณะของตัวเองได้บ่นี่ รู้โดยการคิดหาเหตุผลไตร่ตรองพิจารณาเนี่ย ก็พอเข้าใจแหละ เนี่ย เอิ้นว่าปัญญา แปลว่าความรอบรู้ รอบรู้ในกองสังขาร รอบรู้ว่าเพราะสิ่งนี้มี สิ่งนี้จึงมี สิ่งนี้ดับ สิ่งนี้จึงดับ รอบรู้ว่าจั่งซี้ แต่ว่าความดับจริงๆ บ่แม่นดับโดยการเข้าไปรู้ในตัวหนังสือหรืออักษรเด้ ความดับจริงๆ ดับที่ลมหายใจนี่เด้อ ไผก็ดี แต่ก็เป็นวิธีเดียวง่ายๆ ช่องแคบๆ กิเลสตัณหา กว้างใหญ่อยู่ท้องฟ้าจักรวาลหาประมาณบ่ได้ แต่ว่าที่ดับทุกข์มีทางไปทีเดียวคือลมหายใจเฮาโลด เนี่ย เบิ่งดูนี่สมบัติของเพิ่นเอาไว้นี่ เฮาบ่นำมาใช้เอง แม้นไม่รู้วันเกิดก็ช่าง แม้นไม่รู้วันตายก็ช่าง เข้าใจบ่บาดนี้ ขอให้รู้ปัจจุบันอยู่กับตัวเอง แต่กี้เฮาอยู่แต่กับผู้อื่น บ่มีที่อยู่อันแท้จริง เข้าใจบ่ล่ะ อยู่นำบุคคลที่รัก บุคคลที่เกลียด สัตว์ที่รัก สัตว์ที่เกลียด ต้นไม้ ภูเขา ดิน ฟ้า อากาศ ตึกรามบ้านช่อง รถรา สมบัติที่มีอยู่กับสมบัติที่ยังไม่มีนี่ เฮาอยู่แต่กับจั่งซั้น ก็เลยบอกว่าที่อยู่อันแท้จริงของเจ้าของก็มี แล้วก็บ่รู้ตัวเองเลยว่าเจ้าของอยู่ที่ใดด้วย นั่นแหละ หันเข้ามาถ้าอยากรู้ตัวเองบัดนี้ ลมหายใจ อยู่กับตัวเอง อยู่กับความรู้สึกตัวทั่วพร้อมของตัวเอง ฝึกหัดดัดตัวเองเข้ามาอยู่ในลมหายใจนี่ มันคิดไป รู้ กลับเข้ามาลม คิดถึงบุคคลที่รัก เอาคำว่าสังขารมาคิด ถ้าคิดแบบนี้มึงไปเกิดเนาะ กลับมาลม นั่นแหละ ความทั้งหลายที่สิไปดับ เอาความคิดดับ หรือหยุด หยุดบ่ได้โดยความคิด กลับมาลม เนี่ย สั่งสอนตัวเอง บอกตัวเอง นั่นแหละ บัดนี้อดีตก็บ่สำคัญ จักบ่ล่ะ เพราะว่ามันเป็นสิ่งที่ผ่านมาแล้ว แก้ไขบ่ได้ อนาคตก็ว่ายังบ่ถึง ให้อยู่ในปัจจุบันขณะ คือลมหายใจนี่เอง นั่นแหละ จึงว่าเฮาสิได้ที่อยู่อันแท้จริงบัดนี้ แต่กี้บ่ฮู้ว่าอยู่กับไผ แล้วก็บ่เที่ยงแท้แน่นอนในว่าอยู่กับไผอีก นี่นะ บัดนี้อยู่ให้มันมั่นคง อยู่มันเที่ยงแท้ อยู่กับลมหายใจตัวเอง อยู่กับความรู้สึกของตัวเองซะ เมื่อรู้ลมเข้ารู้ลมออก มันก็เห็นความรู้สึกของตัวเอง เกิดหยังขึ้นในแข้งในขา เกิดหยังขึ้นในแอว เกิดหยังขึ้นในคอ เกิดหยังขึ้นในร่างกายอันนี้ เรียกว่ากาย ลมหายใจคือกายในกายอันหนึ่ง เนี่ย รู้สึกตัวในตัวเอง รู้ลมเข้า รู้ลมออก ปวดขา นั่นคือการอยู่กับตัวเองแล้ว สงบปราศจากความคิดปรุงแต่ง ในความอยากได้ อยากดี อยากมี อยากเป็น อันเป็นอดีตสู่อนาคต หลายๆ คนอย่าเข้าใจว่าบ่สงบเด้ ปวดขา สงบละ จักว่าล่ะ ถ้าบ่สงบมันสิฮู้เมื่อโตบ่ เพราะว่ามันอยู่กับตัวเอง นี่เบื้องต้น เข้าใจบ่ล่ะ แต่กี้บ่ฮู้จักเลย คำว่าสงบแปลว่าจั่งใด เป็นจั่งใด ไม่รู้ คิดถึงแต่ผู้อื่นตลอดเลย นั่นแหละ ถ้าเฮาอยู่กับตัวเอง เฮาอาจสิมาท่านั่งนิ่งๆ นั่นแหละมันสงบแล้วเด้นั่นนะ อย่าลืม คำว่าสงบโดยปัญญาแท้จริง สงบจากความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น สงบจากความรัก ความโลภ ความโกรธ ความหลง กลับมาอยู่ในตัวเอง เข้าใจบ่ล่ะ บัดนี้มันปวดแข้งปวดขา เวลาเฮามานั่งจั่งซี้ แล้วก็แต่ละคนบัดนี้ คำว่านั่งสมาธิหรือนั่งภาวนานี่ ให้เปลี่ยนใหม่ ทำสมาธิ อย่าว่านั่งเถาะ มันชินแล้ว มันติด มันรู้สึกว่ามันชินกับคำว่าสมาธินี่ต้องนั่งนะ ให้ทุกคนทำสมาธิได้ด้วยทุกกิริยาท่วงท่า นอนยืนเดินนั่ง บัดนี้ นอนเฮ็ดก็ได้ ประคองความคิดตัวเองให้มาอยู่ในความรู้สึกลมเข้าลมออก เนี่ย แบบนอน มืนตา ลืมตาก็ได้ หลับตาก็ได้นะ แบบนั่งเก้าอี้ นั่งโซฟา นั่งยองๆ นั่งพิงเสา นั่งพิงต้นไม้ ได้ทั้งเบิด ลืมตา เด้อ ได้ทุกท่า ยืนเดินนอนนั่ง เดินอยู่ก็ทำสมาธิได้ เดินสมาธิ เว้าลองเดิน วิ่งสมาธิ ลองเบิ่งดูบาดนี่ มั มันชินตั้งแต่ว่าสมาธินี่ต้องนั่ง แต่แล้วก็ต้องหลับตาอีก สมาธิ การทำจิต คือความคิดนี่ ให้มาตั้งมั่นอยู่กับตัวเอง อยู่กับลมหายใจแค่นี้เอง นั่นแหละ มันก็บ่ไปทางอื่นตั๊ว จิตก็เลยว่าตั้งมั่น ตั้งมั่นอยู่กับลมหายใจนี่แหละ คำว่าตั้งมั่นก็เลย คือทำความเข้าใจตัวนี้โลด จิตตั้งมั่นในลมหายใจนี่แหละ เย่ อยู่กับลมเข้าลมออกตัวนี้ นี่แหละอยู่กับตัวเองแล้ว รู้สึกตัวทั่วพร้อมแล้วบัดนี้ว่าอยู่กับตัวเอง แล้วเฮาสิมีที่อยู่อันแท้จริงบัดนี้ นั่นแหละ ก็อยู่นี่ในลมแหละอันแท้จริงก็เลย ตะกี้มันบ่ได้อยู่อันแท้จริง เดี๋ยวก็อยู่นำคนนั่น อยู่นำหลาน อยู่นำลูก อยู่นำเรื่องราวต่างๆ ที่ได้ยินได้ฟัง เรื่องราวที่เขาเว้าให้ฟัง จั่งคนที่จิตใจต่ำ พวกคนพาลสันดานหยาบ ย่อมเว้าเฉพาะเรื่องที่ตัวเองเป็นเอง แล้วก็เลยเว้าว่าผู้อื่นต้องเป็นเหมือนตนเอง คนพาลกับคนพาลเว้ากันปุ๊บ มันสิเข้ากันปั๊บทันที มันชินกับสิ่งเหล่านั้น จักบ่ล่ะ คนพาลทั้งหลายแม้นผู้อื่นสิดีเพียงใดก็ซ่าง มันย่อมไปหาเหตุผลอันอื่นๆ แนวบ่ดี มาหักล้างความดีของคนผู้นั้น นั่นแหละ บัดนี้พวกนี้ก็ไหลไปตามเด้บัดนี้ ฟังแล้วก็มีความเห็นคล้อยตามกัน สร้างเรื่องราวเหตุการณ์มาพร้อมกัน แม้นบ่เคยเห็นคนผู้นั้นเลยก็ซ่าง เป็นไปได้ทั้งเบิดนี่แหละ จึงบอกว่า อยู่นำไผก็บ่รู้ เฮ็ดไปเพื่อหยังก็บ่รู้ เนี่ย จั่งซั้น แล้วจั่งว่าทุกคนหันเข้ามา อย่าไปคบคนพาล เพิ่นบ่ให้ไปสนทนาด้วย อย่าไปคุย อย่าไปคบ อย่าพูดจา เพราะว่าทั้งคนพาลนั่นน่ะ เว้าแต่แนวบ่ดีดอก มาเฮ็ดให้หักล้างความดี บ่เคยเห็นคนผู้นั้นเลยก็ซ่าง สามารถเว้าได้แบบถึงพริกถึงขิง แบบถึงอกถึงใจ แบบสั่นยกๆๆๆ เข้าเลย บ่ธรรมดาเด้ ขนาดเรื่องราวผู้อื่นที่บ่เคยเห็นแม่นบ่ มีแต่ผู้หนึ่งมาเว้าให้ฟังปุ๊บ ตีขึ้นมาเอาเองเลย เพราะว่ามันชินกับสิ่งเหล่านั้น จั่งซั้น นี่เป็นความจริงแน่นอน ซึ่งทุกคนเป็นมาแล้วพร้อม จักบ่ล่ะ เป็นตาเงิดว่าซั่น ชีวิตเจ้าของเกิดมายากแสนยาก คือว่าจะเกิดมาเป็นคนได้ยากแสนยาก เอาชีวิตนี่ไปแลกกับความเลว มันธรรมดาบ่ แลกกับความเลวนะ เพียงแค่สิ่งที่ได้ยินได้ฟังซื่อๆ นี่ มันบ่ธรรมดาเด้ เพียงแค่ได้ยินผู้อื่นเว้ามาซื่อๆ นี่ นั่นแหละ จั่งซั้น แล้วก็ไปหาจดจำแนวเลวๆ นั่นแหละ มาไว้ในใจเจ้าของไว้ เห็นบ่ เพราะถ้าเขาบอกว่าปึ๊บ พวกความรู้หลายนี่ เอาละบัดหักล้าง หักล้าง หักล้างเด้ คาดคะเนด้นเดาเอา ทั้งๆ ที่ไม่เคยเห็นบุคคลผู้นั้น มันบ่ธรรมดาว่ะ ทุกคนเคยเป็นเนาะ นั่นแหละ เพราะเจ้าของเป็นจั่งซั้นแหละ นะ หลายๆ คน คือจั่งเขาเว้า คือหลวงพ่อเทศน์อยู่นี่เขาว่า พระอะไรไม่สำรวม สึกไปซะ กูบวชมา 2 ปี กูรู้หมดแหละว่าพระทำยังไง เห็นบ่ล่ะ ก็คือมันเป็นจั่งซั้น มันเลยเข้าใจว่ามันสิเป็นแบบนั้น ผู้อื่นสิเป็นแบบนั้น เข้าใจบ่ล่ะ เป็นจั่งซั้น มันว่ามันบวชมา 2 ปี กูรู้หมดนั่นแหละ ตอนเย็นไปหาซื้อเนื้อซื้ออะไรมาทำมาหากินกัน ซื้อหวย เล่นมวย เล่นไพ่ เล่นไฮโล มันเป็นแบบนั้น มันก็เลยคิดว่าผู้อื่นสิเป็นแบบนั้น เห็นบ่ล่ะ นั่นแหละ นี่คือคนพาล เข้าใจบ่ล่ะ มันว่ามันบวชมา 2 ปี มันรู้เบิด รู้เบิด ตัวมันจั่งไปเอาเมียเนาะ เดี๋ยวนี้ว่า นี่แหละ คนพาลก็เป็นจั่งซั้นแหละ มันคิดว่าผู้อื่นสิเป็นคือมัน เอามาตรฐานของตัวมันเองเด้ เห็นบ่ล่ะ เอามาตรฐานของตัวเองมาตัดสินผู้อื่นว่าต้องเป็นแบบนี้ ตั้งแต่มันสึกออกไปมันเข้าวัดจักเทื่อบ่บุบาดนี่เนาะ เพราะว่ามันเข้าใจว่าผู้อื่นสิเป็นคือมัน บ่ได้บุญดอกนะ ความหมาย นั่นแหละ หลายๆ อย่าง ก็เลยว่า เอาชีวิตของตัวเอง ซึ่งกว่าสิได้มาโดยยาก มาแลกอิหยังกับสิ่งที่แค่ได้ยินได้ฟัง มาแลกอิหยังกับกิริยาอาการที่ผู้อื่นเขาเว้า เห็นบ่ล่ะ เขาว่าพระไม่สำรวม จั่งซี้นะ สึกไปซะ จั่งซี้นะ อันบวชเข้ามาหาเงินได้เท่าไหร่นะ กูถิ่มเงินมาบวช กูบ่ได้บวชเขาว่าหาเงิน เข้าใจบ่ล่ะ จั่งซี้นะ เลยเข้าใจว่าตัวเองเป็นเช่นไร บุคคลผู้อื่นก็จะเป็นเช่นนั้น เขาเอิ้นคนพาลเด้อ ผู้ใดว่ามันง่ายการบวช แม่นบ่ล่ะ ซื่อว่าสิมาอันนี้ได้ เห็นนั่งๆ อยู่ซี่มันบ่ได้ง่ายเด้ เขาบวชแล้วเขาศึกษาพระวินัย อันนี้เป็นอาบัติ อันนี้เป็นบัติ อันนี้ควร อันนี้บ่ควรเด้ ตัวเองบักอันนั้นมันสิบ่เคยศึกษาเลย แล้วก็หม่องมันบวชนั่นก็บ่ศึกษาอีก นี่แหละมันเลยจึงเสีย เห็นบ่ล่ะ เสียก็ซ่าง แต่ว่าก็เสียเขาต่างหากล่ะ สิ่งทั้งหลายเหล่านี้ กรรมของไผของมัน เฮาบ่อาจสามารถไปแก้ไผได้นะ เฮาบ่เอาไปแลกดอก ภาษาจั่งซั้น จักว่าล่ะ ฮอยตีนเฮายังมีค่ายิ่งกว่าเบิดชีวิตของเขาที่เฮ็ดมา แม่นบ่ล่ะ ฮอยตีนเฮาย่างไปทางใดก็ตาม เป็นประโยชน์ต่อผู้อื่นล้วนๆ จักว่าล่ะ นั่นแหละ สิภาษาหยังกับคนจั่งซั้นนั่นนะ นั่นแหละ มันต่างกันเด้ ขี้มูกน้ำลายเฮายังมีประโยชน์กว่านั้นอีก รักษาแผลก็ได้ ของมันที่สิเน่าต่อ จักว่าล่ะ จั่งซั้นเด้ล่ะ อันใดจั่งว่า แต่ละคน แต่ละคนนั่นน่ะ ชีวิตนี่ อัตภาพนี่ ความเป็นมนุษย์นี่ กว่าสิได้มายาก ยาก อย่าเอาไปแลกเด้อ กับสิ่งทั้งหลายเหล่านั้น หาเครื่องอยู่ของตัวเอง ไผสิเป็นจั่งใดก็ซ่าง บาดนี้ ให้พวกเฮานั่นรู้สึกตัวทั่วพร้อมกับตัวเอง ตลอดการยืนเดินนอนนั่ง ทำการทำงาน กินข้าวกินน้ำ เข้าห้องน้ำห้องใน อยู่กับตัวเองให้เป็นนะ อย่าเอาชีวิตที่กว่าสิได้มา ไปแลกกับของเลวทรามต่ำช้า เป็นหยังคือบ่อยู่กับสิ่งที่ประเสริฐ ธรรมะของพุทธเจ้านี่ นี่แหละ สมบัติที่พระพุทธเจ้าประทานไว้ให้พวกเฮา แต่ว่าเขาบ่ดื่มกินเอง บางคนเห็นบ่ แต่ว่าไปบวชมา ก็ไปบวชกับหม่องจั่งซั้น หม่องบ่มีการปฏิบัติ พวกรุ่นพี่รุ่นก่อนมันพาเฮ็ดจั่งใด มันก็เฮ็ดนำกัน แล้วมันก็เข้าใจว่าทั้งโลกนี่สิเป็นแบบนั้น คือมัน เข้าใจบ่ล่ะ เป็นจั่งซั้นเด้ แล้วยังว่าพวกเฮานั่นน่ะ ชีวิตนี่มีค่านะ ให้แลกกับพระสัทธรรมของพุทธเจ้าดีกว่า อยู่กับตัวเองเถอะ อย่าไปอยู่กับเรื่องราวผู้อื่น เขาสิด่าสิว่ากันแนวใดช่าง ช่างมัน ไม่ใช่เรื่องของเราเด้อ สุดท้ายทุกคนก็ต้องตายด้วยลมหายใจตัวเองเด้ อย่าลืมว่าตั้งแต่เกิดมานี่ บ่ฮู้เลยว่าตัวเองเคยหายใจ ไม่รู้ บ่มีผู้ใดฮู้ว่าเจ้าของหายใจด้วยซ้ำไป จนกว่าว่าสิมาพบพระธรรมแห่งพระศาสดานี่ จั่งรู้ว่าเจ้าของหายใจ บางคนตายไปเลยจนบ่รู้ว่าเจ้าของหายใจ แม่นบ่ เอ้า บางคนก็ใกล้สิตาย ค่อนสิตาย จั่งรู้ว่าเจ้าของหายใจ แถมซ้ำรู้มั่งไม่รู้มั่งในแต่ละวัน แม่นบ่ล่ะ พ่อเล็กแม่น้อย หัวแต่ฮู้เด้ว่าเจ้าของหายใจนี่ หาก็ฮู้ว่าปีนี้แม่นบ่ มึงดูนี่ใกล้สิตายแล้วก็เลยเห็นว่า เบิดชีวิตนี่ หาก็ฮู้ในปีนี้เนาะ เท่านั้นหนึ่งเด้ล่ะ นี่ก็ความจริงไหม ตะกี้อยู่ไส โอ้ย ผู้นั้นเซ็นของกูบ่มาคืนจักเทื่อ เท่านั้นแสน เท่านี้ล้านแล้ว เนาะ นั่นแหละ อยู่กับพวกนั้น เข้าใจบ่ล่ะ นั่นแหละ แล้วก็อยู่กับอีนั่น บักนั่น อีนี่ บักหั้น บักนี่ไปเด้บัดนี้ หาหม่องอยู่ของเจ้าของก็บ่ได้เนาะ เที่ยงแท้แน่นอนก็บ่ ก็หาบ่ได้ หาบ่มีอีก อยู่ผู้นั้น อยู่ผู้นี้ อยู่กับหมูกับหมากับแมว จั่งซั้นแหละ ที่นี่ สิ่งที่มีค่ามากสำหรับเฮาคือชีวิตของเฮาเอง เฮาเป็นหยังคือบ่แลกธรรมะพุทธเจ้า ซึ่งเป็นของง่ายๆ นี่นะ ลมหายใจนี่นะ เพิ่นประทานไปแล้ว มันธรรมดาเด้ ที่เว้ามานี่ เด็กน้อย อันเรื่องหนึ่ง บักหุ่งแม่ใหญ่ยายอันนั้น มันเดออกไป เด็กน้อยมันไปลักเอา เมื่อทอกำปั้นดอกหลอดๆ ดอก คือคนขี้ถี่นั่นแหละ บักหุ่งก็เลยขี้ถี่ หมากเลยบ่ใหญ่บ่โตน เด็กน้อยมันไปลักเอา ลาวก็เลยเห็นพอดี ลาวกำลังนั่งกินข้าวอยู่ แล่นตกเตียงลงมา สูนพร้อม สูนแฮงกว่าเก่า แล้วก็จ่มให้เด็กน้อยสูน ลาวแดงไปเบิดทั้งโตลาว ลาวสูนเลยบ่ สั่นยุกๆๆๆ เข้าจ่มให้เด็กน้อยอันมาลักบักหุ่งแหม ก็เลยว่า ชีวิตคนผู้นั้นบ่ได้มีค่าเท่าบักหุ่งเนาะ เขาเอาไปแลกหั่น ในมื้อนั้นลาวก็ตายพร้อมเด้ บอกได้เลยเด้ อารมณ์ตายของลาวนั่นน่ะ กลับมานั่นน่ะ ลาวกลับคืนไปสิกินข้าวอยู่เตียง กลับไปเตียงคือเก่า เห็นแต่ข่มหัวใจเจ้าของหอบ หอบ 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 หงอยลงตายซ้ำ บอกได้เลยว่านรก มันธรรมดาบ่ เบิ่งดูนะ ชีวิตลาวมีค่าแค่บักหุ่งปอก บักหุ่งหลอด หน่วยเดียวเท่านั้น เบิ่งดูธรรมดาบ่ มันสิต่างจากสัตว์หม่องใด เอา ตายปุ๊บจิตสุดท้ายนี่ เห็นบ่นี่ ความคิดและอารมณ์สุดท้ายของเรา จิตนั่นแหละ อารมณ์นั่นแหละ เป็นที่ไปในภพต่างๆ ที่มันเป็นนรก นั่นแหละ เคยเห็นมาแล้ว แนวหมู่นี้ พ่อใหญ่หนึ่งสิตาย เหลียวไปเบิ่งลูกเบิ่งเต้าเบิ่งเหล่าเบิ่งหลานไป เหลียวมาเบิ่งหน้าเมียอยู่ใกล้ๆ นี่ อีห่านี่ แต่มึงเอาผัวใหม่กูมาหักคอมึงโลด ว่าซั่น มึงดูธรรมดาบ่ มันสิได้หักบ่ เขาหักคอเจ้าของอยู่เดียวนี่ ปางปางอยู่เดียวนี่ ตายซ้ำ มันบ่ธรรมดาเด้ ตาเหลือกทะเลอะทะเลอะขึ้นเนี่ย มันธรรมดาบ่ เบิ่งดูนั่นน่ะ นั่นแหละ เดี๋ยวเบิ่งผู้นั้น เดี๋ยวเบิ่งผู้นี้ไป เขาก็มาฮอดซื่อเมียเนี่ย เฮ็ดตาเหลือกทะเลอะขึ้น อีห่านี่ ว่าซั่น มึงเอาผัวใหม่กูสิมาหักคอมึงโลด ว่าซั่น ตายอีหลีบัดนี้ คิดว่าสิไปไสนั่นเอา จั่งซั้นแหล้ว มันนรกคันได้ไปนั่นน่ะ แล้วจั่งว่า ให้ทุกคนหันมาเบิ่งตัวเองเด้อ เฮาเว้าตามความมันเป็นจริงมาเด้เนี่ย เฮาบ่ได้เว้าแต่งขึ้น เห็นมาหลายแล้ว พ่อใหญ่อันหนึ่งลาวมักตอนหำงัวหำควายตะกี้ หำหมู เวลาลาวสิตายหำลาวใหญ่ๆ ส่ำหมากฟ้าวนี่ มันเป็นหยังคือเป็นจั่งซั้นได้ซั่น ของแท้เด้นี่ บักใหญ่ข้างเดียว ฮ้องคือหมูก็ฮ้อง กิ๊ก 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 แบบมันปวด ฮ้องแบบหมูเลยเด้ คราวเดียวก็ฮ้องอูกอูก ฮ้องคืองู คือควายบาดนี้ ฮ้องคือควายเด้ ฮ้องอยู่จั่งซั้นแหล้ว เป็น 2-3 เดือนแล้วจั่งตาย ธรรมดาบ่ นั่นแหละ ด้วยความเคยชินกับสิ่งที่เราคิดไป เห็นบ่ บุญเราก็บ่เคยไปสร้าง วัดเราก็บ่เข้าอีก แต่คนไปวัดเราสิกินนั่นกินนี่ ไปหยังได้ภาษามากูกินนี่วะ เป็นจั่งซั้นเด้ บ่ธรรมดาเด้ ออกซื่อก็ได้ แต่ว่าบ่ออก ลูกเขายังอยู่ ลูกเขาก็หมู่เดียวกันนี่ ออกซื่อก็ได้ แต่เขาฟังอยู่ เขาก็ว่าพ่อกูคักๆ โลดแล้ว เพราะว่าเคยเว้าอยู่ มึงเห็นบ่นั่นน่ะ นะ เคยเว้า ถ้าสูว่าบาปบ่มีจริง มึงเห็นบ่ บาดพ่อมึงตาย จักหมู จักหมา จักงัว จักควาย ฮ้องอยู่ในเสียงเดียวกัน มึงเห็นบ่ ก็ยังว่าเด้ซั่น มึงจักบ่ จิตสุดท้ายก่อนสิตาย กรรมนิมิต คือสิ่งที่เจ้าของเคยเฮ็ด นึกปั๊บ คตินิมิตเกิดขึ้นมาทันที หมายถึงว่าที่ทางไปเด้น่ะ คตินิมิตน่ะ เกิดเป็นงัวเป็นควายไล่ซน จักบ่ล่ะ ย้านแล้วมันฮ้องอู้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  เดี๋ยวก็ฮ้องเป็นเสียงหมู เดี๋ยวก็ฮ้องเป็นเสียงงัว เดี๋ยวก็ฮ้องเป็นเสียงควาย ธรรมดาบ่ ทะเลอะทะเลอะทะเลอะ เขาตายซ้ำ แต่เราทรมานแต่ละมื้อ เราสิฮ้องอยู่ เที่ยวละเป็นชั่วโมงชั่วโมงเลย บัดสุดท้ายก็ตายแบบเสียงควายฮ้อง ตาย พี่หำ อีเฟิร์มมึงได้บ่ ส่ำหมากพร้าว เดี๋ยวเคยว่าหมากพร้าวน้ำหอมมันน้อยโพด ฟุตบอลซะ จั่งซี้แหล้ว ของจริงเด้นี่ เอามาเว้าอยู่นี่ก็เลย เฮาก็ฮู้ได้คือกันว่ามันเป็นแบบนี้ ผู้นี้ไปเลย นั่นแหละ จั่งว่าคนเฮาเกิดก็บ่รู้ ตายก็บ่รู้ว่าสิตายเมื่อไหร่อีก อยู่กับไผก็บ่รู้ว่าอยู่กับไผกันแน่ หาที่อยู่ก็ไม่ได้ เห็นบ่ล่ะ อิหยังมีความมั่นคงอยู่บ่ บ่ได้มีจักอย่าง แต่ธรรมะของพุทธเจ้าเฮานี่ประเสริฐสุดแล้ว พวกเฮามีความประเสริฐที่เกิดมาพบนี่ หนึ่ง ได้ความเป็นมนุษย์ สอง ได้พบพระพุทธเจ้า พบพุทธศาสนา สาม ได้ปฏิบัติธรรม สี่ ได้ผู้นำ ได้รู้จักว่าผู้นำธรรมของพระศาสดาออกแสดงนี่ สี่อย่างนี่ประเสริฐแล้ว พวกเจ้าที่ถิ่มสมบัติเหล่านี้บ่ สมบัติเหล่านี้เฮ็ดเอาได้ง่ายๆ เด้บัดนี้ ลมหายใจหนึ่งแหม เนาะ อย่าไปสนเท่าวิธีอื่นนั่นน่ะ เป็นเรื่องสิตั๋วซื่อๆ ดอก แบบนั้นแบบนี้ ต้องเห็นสวรรค์ ต้องเห็นนรก บ่ต้องไปเห็นดอก เห็นเจ้าของนี่โลดเถอะ นี่แหละบอกว่ามันบ่อยู่กับตน คือบ่อยู่กับตน แล้วก็ฮู้ว่าเจ้าของเฮ็ดหยังบ่นี่ รู้สึกตัวตัวเองบ่ว่าเฮ็ดหยัง ได้เฮ็ดไปเพื่อหยังอีก นี่แหม แล้วสิตายเมื่อไหร่นี่ รู้อยู่บ่นี่ นะ ถ้าคนรู้อยู่ในรูจมูก หู ดังเจ้าของเองเนี่ย มันรู้ได้ว่าสิตายเมื่อไหร่ ตายแล้วไม่กลับมาอีกพร้อม เข้าใจบ่ล่ะ ง่ายๆ เลยนั่นนี่ มันน่าจะเฮ็ดเอาอยู่เด้เนาะ ยายเล็ก เจ้าสิเป็นมดเป็นแมงหรือเจ้าสิเป็นผี เป็นเปรตหรือเจ้าสิเป็นสัตว์นรก ก็ส่ายหัวอยู่แล้วว่าบ่เอา ความคิดเนาะ แต่ว่าเวลาเฮ็ดนี่ติมันคนละเรื่องกัน ตั้งแต่นั่งอยู่นี่นี่ก็บ่ได้อยู่นี่เด้ อยู่บ้าน อยู่นำผัก อยู่นำถ่าน มันธรรมดาบ่ ชีวิตมีค่าแค่ผักต้นนั้นบ่ มีแค่ถ่านก้อนนั้นบ่ แม่นบ่ซั่น คือว่าอยู่ในหูดังเจ้าของ นี่แหม มันอยู่หม่องนี้เด้อ นั่นแหละ เฮ็ดเอาง่ายๆ บ่ได้ไปแล่นหาไผอีก เพราะว่ามันอยู่กับเฮาอยู่แล้ว นี่แหละถึงว่าพุทธเจ้าเด้ให้แล้วนี่ เป็นหยังคือบ่เฮ็ดเอานะ แล้วก็เป็นวิธีที่ง่ายอีก ถ้าเฮารู้อยู่ในลมหายใจ ละรูปละนามก็ละในหั่นแหละ บ่ต้องฟ้าวไปหลายก็ได้ดอก ผู้ใดก็ฟังมาเบิดแล้วล่ะ เรื่องความรู้นั่นนะ ความรู้ทั้งหลายมีแต่ความรู้ไปเกิดเบิดนั่นแหละ ถ้าเฮาละบ่เป็น เข้าใจบ่ล่ะ ปฏิจจสมุปบาท สายเกิด อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยบังเกิดนามรูป ข้อยไล่ได้ละเอียดยิ่งกว่านี้อีก 120 นัยยะพุ้น ปฏิจจสมุปบาท 12 นี่ 120 นัยยะ ยิ่งตับ แต่ว่ายังละบ่ทันได้ แค่รู้ทางเฉยๆ อวิชชาปัจจยา วิราคะนิโรธาเนี่ย เมื่อรู้เท่าทันราคะที่ตัวเองยินดีพอใจแล้ว ขึ้นชื่อว่า เนี่ย รู้ทัน แค่รู้ทางมันซื่อๆ ได้บัดนี้ ราคะนี่แปลว่าความยินดีพอใจ เนี่ย มันรู้เท่าทันราคะไปแล้ว เมื่อรู้เท่าทันแล้วดับความอยากสิ่งใดแล้วปุ๊บ ความคิดปรุงแต่งย่อมเกิดขึ้นไม่ได้ เห็นบ่นี่ อวิชชายะ ตเววะ อเสสะ วิราคะนิโรธา สังขาระนิโรโธ นั่น กูฮู้ทันมึงแล้ว ความคิดเด้นี่ ความคิดได้ไปต่อบ่ได้ กลับมาลมหายใจ จังซี่ แต่ความรู้ทั้งสองอย่างเป็นแค่ความรู้แห่งสังขาร แค่รอบรู้ในกองสังขารนะ ปัญญาแปลว่ารอบรู้ในกองสังขาร เข้าใจบ่ แต่ความจริงเวลาเฮาเฮ็ดจริงๆ อยู่กับลมเท่านั้นเด้ เด้อ อยู่กับลมเท่านั้น บ่หาแต่รู้คือสิข้อยท่องไปก็ได้ดอกเมื่อกี้นี่ ก็ท่องได้เบิดนั่นแหละ เส้นผม 900,000 เส้นในคนผู้หญิงผู้ชายเสมอกัน แข้วผู้หญิงมี 28 เล่ม แข้วผู้ชายมี 32 เล่ม ข้อยก็รู้ไปเบิด เข้าใจบ่ล่ะ ไส้ผู้หญิงมีจักขด เจ้าของเองยังบ่รู้ของเจ้าของเนาะ ผู้ชายมีจักขด มันบ่เท่ากันเด้อ ซี่โครงผู้หญิง ซี่โครงผู้ชาย กระดูกผู้หญิง กระดูกผู้ชายมีเท่าใด มันบ่เท่ากันเด้อ จังซั่นแหล้ว มาเถอะนะ ภาษานักวิทยาศาสตร์ มันสิศาสตร์ส่ำใดเดี๋ยวนี้ มีแต่พวกประสาทนั่นแหละ จักว่าล่ะ จังซั่น ความคิดต่างๆ มื้อนี้ เอาเถอะนา มันสิมีจักคิดอีก เอาแม้แต่มันรู้เนาะ ที่เขาเว้ากันเท่านั้นเท่านี้ มัน 121 พุ้น ความคิด แบ่งเป็นมิจฉา แบ่งเป็นสัมมา แบ่งเป็นนี่อีกเท่าใดอีกวะนะ ขนาดนั้น แต่ว่าดับบ่ได้ อยากบอก ต้องถิ่มความรู้ทั้งหลายเหล่านี้ กลับสู่ลมหายใจเท่านั้นนะ ขนาดนั้นแหละ ภพภูมิ 31 จังซี่ มันบ่แม่นแค่ 31 ดอก ปานนี้ มันเลยไปหั่นอีกก็ยังมี เนี่ย แค่เพิ่นนำมาเว้าหน่อยๆ หนึ่งเด้ ก็สิรู้ไปหยัง รู้จังซั่น รู้ไปเกิดเนาะ สู่รู้ที่ลมหายใจตัวเองบ่ได้ดอก รู้นอกเบิดนั่นน่ะ จักรวาลนี่มันบ่แม่นน้อยๆ เด้ จักรวาลมีสี่โลก แต่ละโลก แต่ละจักรวาลมีบริวารเป็น 2,000 นี่จักรวาลเฮานี่ ชมพูทวีปเฮานี่ เป็นแบบนี้ แล้วยังมีอีก ที่เฮารู้ออกไปอีก เอ้า แสนโกฏิจักรวาลพุ้นเด้ ทัสสะหิ จะ โลกธาตูหิ พุ้น มันจะธรรมดาบ่ แสนโกฏิจักรวาล แต่ละจักรวาล แต่ละวันมีอย่างละ 2,000 อีก ที่สัตว์ทั้งหลายอาศัยอยู่ เบิ่ง มันบ่ธรรมดาเด้ แล้วทั้งหลายเหล่านั้นบ่มีสิทธิ์สิบรรลุธรรม เพราะว่าหยัง อนิจจังทุกขังอนัตตา บ่เกิดกับเขาเร็ว บ่คือมนุษย์เฮา มนุษย์เฮามีพระพุทธเจ้าเกิดขึ้น เพิ่นแสดงความจริงแห่งอริยสัจ แสดงปฏิจจสมุปบาท แสดงอนิจจังทุกขังอนัตตา นี่ แล้วเพิ่นก็วิธีระงับดับทุกข์ทั้งปวง เพื่อสิบ่กลับมาเกิดอีก เพิ่นก็แสดงแค่อานาปานสตินี่ บ่ได้แสดงหยังหลายดอก นอกนั้นเพิ่นปรับใส่ คนตะกี้มันติดฌาน ติดความสงบ สงบแบบนั้นเป็นสงบแบบอัตตาตัวตน บ่ได้คือสงบแบบรู้เท่าทันความคิดเด้ สงบจากความคิดปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น นี่สงบแท้ ไม่เข้าไปยึดเอา ไม่เข้าไปถือเอาเด้ นี่ต่างหากคำว่าสงบก็เลย นั่นแหละ ก็สิเว้าไปหยัง ของมีประโยชน์บ่ เว้าไปแล้วก็เลยเนาะ แต่คนมักๆ เด้อแนวนี้ เนาะ โอ้โห อยากฮู้โลกนั้น รูปร่างหน้าตาเขาเป็นยังไง ว่าเด้เนาะ จั่งซั้นแหละ คือเจ้านั่นแหละ จะไปคือไผ คือเฮานั่นแหละ เกิดตายคือกันเด้ล่ะ นั่นแหละ ถึงว่าแต่ละคนเอาสมบัติของพระพุทธเจ้าซะ เพิ่นถิ่มไว้ให้เฮาแล้ว แต่ว่าเฮาบ่นำไปใช้เอง เฮากลับไปหาเอาขี้ อยากว่าล่ะ ขี้หยังซั้น ขี้โลภ ขี้โกรธ ขี้หลงตั๊ว ไปหาให้คุณค่ากับผู้อื่น เอาชีวิตทั้งชีวิตนี่ กว่าสิได้มาโดยยากนี่ ไปแลกกับบักม่วงหน่วยหนึ่งก็มี ไปแลกกับบักหุ่งหลอด บักหุ่งป้อ ไปแลกกับผัก ไปแลกกับบักแตง ไปแลกกับบักถั่ว นิดๆ หน่อยๆ มันธรรมดาเด้ หวงอะ นั่นแหละ ถ้ามันตายตอนนั้นน่ะ มันบ่แม่นแค่แลกบักหุ่ง มันแลกนรก ธรรมดาบ่ จั่งซั้น ผู้ใดทำอานาปานสติ ลมเข้าลมออกแน่นิ่ง และอานิสงส์แห่งอานาปานสตินี่มีผลมาก มีอานิสงส์มาก แล้วก็สมมุติว่าเฮาเฮ็ด 100 เปอร์เซ็นต์ มื้อหนึ่ง มื้อหนึ่งเฮ็ดบ่ห่างบ่ขาดนะ เรื่อยๆ ผู้เขาตั้งใจจริงนะ โสเป็นโสตายจริงๆ นะ บ่กินบ่นอนเลยนี่นะ 7 มื้อ ได้อรหันตผล ผู้ทำปานกลาง 7 เดือน ผู้เฮ็ดแบบขี้คร้าน 7 ปี แต่ว่าเฮามันเลยขี้คร้าน จักสิเอิ้นหยัง เนาะ จักสิเอิ้นหยัง สิเอิ้นว่าจั่งใดบุ ถ้าว่าจั่งซั้นเลย นอนยาว มันก็ยังบ่คุ้มค่าอีก ขี้เกียจนอนยาว เนาะ บ่ฮู้สิเอิ้นหยังคือกัน นั่นแหละ นี่คือลำดับที่เขาเจ้าฝึกหัดปฏิบัติ คือว่านั่นแหละ คนบรรลุเร็ว ตรัสรู้เร็วก็มี บรรลุช้า ตรัสรู้ช้าก็มีเป็นธรรมดา แต่ว่าพูดถึงอานิสงส์แห่งอานาปานสติ บุคคลผู้ทำให้มาก ผู้ทำให้บ่อย บัดนี้ ผู้ทำให้ชิน ผู้ทำให้เป็นดุจดังญาณ เขาพึงได้อรหันตผลในทิฏฐธรรม หมายถึงว่าได้ในขณะที่มีชีวิตอยู่ บ่ว่าจะทำ 7 ปี 7 วัน 7 เดือน 7 ปีก็ช่าง ได้ในขณะที่มีชีวิตอยู่ บัดนี้เฮ็ดแบบสติเกิดขึ้นช้า ปัญญาก็ช้าคือกัน เขาจักได้อรหันต์ในขณะที่สิ้นชีวิต ใจขาดพอดีเลยกับได้อรหันตผล ใจว่าล่ะ แม้ใช่แต่เพียงเท่านั้นอีกอย่างนี้ เขาพึงได้เข้าสู่อนาคามีอีก บุญนะ อนาคามีห้าระดับอีกเด้บัดนี้ อุปหัจจะปรินิพพายี อุทังคโตโสอีก เห็นแล้วล่ะ สสังขาริก อสังขาริก แล้วก็อีกอย่างอีกอันหนึ่ง ลืมละ ถ้าเว้านำหนังสือมันจะลืมบ่เด้ สัญญาไม่เที่ยง จักบ่ล่ะ สัญญาไม่ใช่ตัวตน ไม่ใช่เรา ไม่ใช่เขา จักบ่ล่ะ มันไม่เที่ยง นี่ห้าอย่าง สรุปแล้วมันจักอย่างแล้วพวกเจ้า ห้า หก เจ็ด แปด ความบรรลุแปดระดับ พวกเฮาบ่ต้องอีหยังมาก ไผตายในลมหายใจได้ บ่กลับมาเกิด มั่นใจโลด แต่ผู้ใดมามั่นใจให้ ข้อยบ่มั่นใจให้ไผเด้ ข้อยก็เว้าซื่อๆ เด้เนาะ ข้อยบ่ได้งึดเด้ จั่งซั้นแหล้ว ก่อนมันสิใจขาดก็ออกไปก่อนก็ได้ตั๊ว สิยากหยังวะ เนาะ เฮ็ดเป็นว่าใหญ่ แม่น้อยพ่อเล็ก พ่อเล็กแม่น้อยนี่ มื้อหนึ่งมื้อหนึ่งเฮ็ดพอ 10 เทื่อบ่นั่น ไคแน่ซั่น พอได้อันเป็นขี้ไก่นำเขาจักหน่อยอยู่ นั่นแหละ เวลาใดคันอันใดมื้อหนึ่งเฮ็ด สมมุติว่าใน 24 ชั่วโมง ก็ให้มันได้ชั่วโมงละ 1 นาทีนะ เฉลี่ยใส่กันแล้ว เข้าใจบ่ล่ะ 24 ชั่วโมง ขอให้มันได้ชั่วโมงละ 24 นาที นี่เว้าอย่างน้อยสุดแล้วเด้ พุทธเจ้าเพิ่นทั้งเว้าเข้าข้างพวกเจ้าพร้อม ผู้ใดทำอานาปานสติเข้าถึงความสงบแม้เพียงชั่วลัดข้อมือเดียว เห็นไหม เฮ็ดมือจั่งสิขึ้นเท่านี้ เราก็กล่าวว่าบุคคลผู้นั้นไม่ห่างจากฌาน นั้นเขาจะตายนอกฌาน ตายเป็นผู้มีสติหลงลืมในกำลังฌานที่ตัวเองได้ เนี่ย ก็จะเป็นผู้ไม่ตกต่ำเป็นธรรมดา เขายังได้ในขั้นของพรหมโลกชั้นใดชั้นหนึ่ง บ่แม่นอนาคาเด้บัดนี้ จาก 11 ลงมาเด้อ พรหมโลกชั้นใด จะปิน ปริสัชชา ปโรหิตา มหาพรหมา ปริตาภา อาภัสสรา อัปปมาณาภา อาภัสสรา สุปกิณกะ ก็ว่าไป ใจว่าล่ะ ขอบ่พาพวกเจ้าท่องมันยาวโพด อันภุมมานัง เทวานัง สัทธัง สุทัสสะ ตุมหาราชิกานั่นนะ ขอบ่พาพวกเจ้าท่องมันยาวโพด บ่แม่นว่าท่องบ่ได้ ท่องได้อยู่ มันยาวเนาะ เอา คือมื้อนี้เฮาท่องเอา ถ้าท่องเต็มบทมันติ แล้วเราไปบุปานนี่ บ่ทันได้แล้วเด้เดี๋ยวนี้เนาะ นั่นแหละ จั่งซั้น ให้มั่นใจลมหายใจเจ้าของเด้อ อยู่กับตัวเอง อย่าอยู่กับผู้อื่น นี่มันบ่เข้าใจเด้ว่าอยู่กับตัวเองกับอยู่ผู้อื่นเนาะ แต่ว่าคนที่มาฟังธรรมแล้วต้องเข้าใจ ตัวเองคือลมหายใจเข้าออก ผู้อื่นคือคิดถึงอดีต บุคคล สัตว์ สิ่งของ แม่นบ่ เข้าใจบ่ พ่อน้อยหรือแม่น้อยบุ เอาทั้งสองโลด เข้าใจเนาะบาดนี้ จะไปอยู่กับเขาเด้ พวกเขาเอาอีฟไปนั่นนะ อยู่กับลมเอาเด้อ อยู่กับลมหายใจเจ้าของ นี่ต่างหากล่ะที่อยู่กับตัวเอง นั่นแหละ เตรียมตัวไว้ให้ดี เพราะทุกคนหนีบ่พ้นคือตาย คิดถึงความตายแล้วมันม่วนเข้าโลดเด้ มันมีหยังได้กูสิตายโลดเด้ มันยังอยู่ภาระเดียวนี่เด้ อนิจจัง ทุกขัง อนัตตา มันทุกข์เฉพาะนี่ซื่อๆ เด้ ที่จริงใจมันบ่ทุกข์ดอก เนี่ย มันแบกรับภาระนี่ ขันธ์ทั้งห้า พลาหะเว ปัญจขันธา มันยังหนักอยู่นี่ จักบ่ล่ะ ขี้คร้านกินข้าว จักบ่ ขี้คร้านกินข้าว จั่งซั้นแล้ว นั่นแหละ มันล้อ ถ้าเว้าเรื่องตาย มันร่าเริงคือหยังนี่ มันธรรมดาเด้ บ่ได้ โอ้ย ห่วงคนนั้นผู้นี้เด้ มันสนุกสนานร่าเริงบันเทิงขึ้นมาโลดเด้ เว้าเรื่องตายนี่ มันเป็นจั่งซั้น นั่นแหละ พวกเฮาเด้ โอ้ย ลูกบ่ทันได้ครอบครัว บ่ได้ตั้งหลักตั้งฐานอยู่หั่นวะ ไปเกิดเป็นขี้กระตือกมาโลด นั่นล่ะสังสิจจะอีกอันหนึ่งเด้อ จั่งซั้นล่ะ อีก มันมี 12 ชนิดพุ้นเด้ วิทยาศาสตร์มีว่ามีจักชนิด เอา ไปได้เรียนวิทยาศาสตร์นะ ตัวสาหะก็เกิดเนาะ จั่งซั้นแหละ เอา สมาทาน